이미 알고 계신 분들도 계시겠지만 제가 예전부터 큰 집으로 이사가면 고양이 한 마리를 입양하고 싶다고 계속 말을 해왔었는데요. 드디어 그 꿈을 이뤘습니다. 지금 이 상자에 그 아이가 있죠. 숨숨집을 구매했는데 생각보다 배송이 늦어져서 임시로 박스집을 마련해 놨습니다. 어딨어? 저기 소리 난다. 지금 집에 온 지 얼마 안 돼서 아직 많이 경계를 하고 있는 중입니다. 하루 정도는 만지지 말고 두자. 응. 냥냥거려. 애기 같아. 진짜 완전 애기야. 바바야. 이름은 바바로 할까 해요. 바바는 제가 어릴 때 재밌게 봤던 다다다라는 애니메이션에서 시터펫으로 나온 고양이 이름입니다. 사실 뭔가 입에 잘 안 붙기는 한데 더 좋은 이름이 떠오르지 않아서 바바로 정했어요. 근데 귀 왜 이렇게 커? 사막여우 같네. 화장실은 엄청 큰 걸로 준비했고 모래는 바바가 원래 쓰던 모래랑 똑같은 모래로 채워 넣었어요. 오, 상자 많이 들어갔는데? 이거 원래 한 번 다 쓰는 건가? 다 들어가는데? 이거 이렇게 다 넣는 게 맞는 거죠? 근데 집이 흙수저 집인데 화장실은 겁나 좋네. 밥 가구를 딱 놔두고 문을 살짝 열어놓고 우리 막내 도련님 어딨어요? 여기 구석에서 쳐다보고 있어. 냥냥거리면서 있어 구석에서. 아직 적응이 안 되나봐. 적응될 때까지 잠깐 기다려주는 거야. 시리얼처럼 생겼다. 여기 시리얼 먹으면서 적응하세요. 시리얼은 쌀, 보리, 밀 등의 원재료를 조리하여 얇은 조각 형태로 만든 식품이다. 보통 우유와 같이 먹으며 제품이 시중에 나와 있다. 와, 우리 시리가 참 척척박사야, 척척박사. 진짜 쓸데없을 때 잘 반응해. 진짜 어이가 없네. 귀여워. 밥 먹어, 밥. 아직 경계가 있어. 시작해서 그루밍 중이야. 아, 귀여워. 그루밍 열심히 하고 있어. 그거 먹어. 아이고 잘 먹네. 손으로 줘야 먹나? 귀여워. 배가 고프긴 고팠나 봐요. 손으로 주니까 잘 먹길래 손으로 계속 줘봤어요. 먹는다. 귀여워. 귀여워. 다음날 굽수기가 도착을 해서 더 재밌고 맛있게 물을 마셨답니다. 오, 나왔어. 오, 갑자기 푹 나오네. 갑자기 나왔어. 아직은 구석이 마음이 편한가 봐요. 바바야, 난 널 해치지 않아. 공격성이 없다는 걸 알려주는 거지. 바바에게 배를 까서 보여주면 우리가 위험하지 않다는 것을 느끼고 경계심을 더 빨리 풀 수 있지 않을까 하는 마음에 저러고 있다고 합니다. 아, 귀여워. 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 너무 귀여워. 너무 아, 귀여워. 못생겼어, 이 사람은. 너무 귀여워. 귀여워. 어딜 이렇게 쳐다봐? 하고 있네. 저기서 이상한 냄새가 나. 이상한 생명체가 느껴져 저기서. 화장실 가, 화장실. 똥, 너 여기 가서 똥 한 번도 못 쌌어. 빨리 똥 한 번 싸 가서. 안 썼대? 뭐야? 무섭나봐. 톡톡 건드려. 디디기 무섭나봐. 봐봐. 냄새가 난다. 봐봐야. 일로 와. 봐봐, 화장실. 와. 기지개 키고 귀여워. 멋있는데 기지개 남자야 역시. 바바는 꼬리가 이렇게 꺾여 있는 게 특징인데요. 왜 꺾이게 되었는지는 모르겠어요. 근데 이 꺾여 있지만 이 끝에까지 신경이 살아 있대. 뭐라고 쫑글쫑글거려. 너 수다쟁이구나. 봐봐. 꼬미야, 궁금해? 고양이 소리가 나. 냥 이렇게 지켜보는 거 귀여워. 지켜보고 있어. 꼬미야, 얘는 바바라고 해. 봐봐야 쟤는 꼬미라고 해. 귀여워. 들어간다. 원래 쓰던 화장실 모래라서 자연스럽게 화장실로 인식하는 것 같아요. 고양이는 이렇게 화장실을 가릴 줄 알아서 너무 좋아요. 예쁘게 모래로 덮어줍니다. 덮어.
진짜 덮는 거 너무 신기해, 난 고양이. 덮어. 그만 덮어. 어디까지 덮는 거야? 산을 만들어 놓네, 산을. 야, 어디까지 덮는 거야? 살을 만들고 있... 어느 정도 적응을 했는지 스크래쳐까지 벅벅 긁기 시작했어요. 생각보다 빡빡 긁네. 엄청 힘줘서 긁는다. 똥도 싸고 스크래쳐도 긁고 이제 슬슬 적응하고 있구만. 한 3시간쯤 지나니까 나와서 밥도 잘 먹고 어느 정도 경계를 풀고 잘 돌아다니기 시작하더라고요. 적응력이 생각보다 빠른 것 같아요. 네. 뭐라고 그렇게 자꾸 말하는 거예요? 봐봐. 네. 뭐라고 하는 거야? 말해봐 제대로. 적응 많이 했네, 이 정도면. 요 사이에서 계속 있었는데. 행동 반경이 그리 크지 않았어 아직. 맞아. 바바가 프린터기 밟고 스스로 의자로 올라왔어요. 핑크 의자가 인기가 많아 아주 애들한테. 우리 재호도 항상 이쪽을 통해서 이렇게 올라오는데 바바도 지가 먼저 이렇게 올라왔어. 졸리면 여기. 혼자서 이렇게 네. 알아서 먼저 올라오는 거 보니까 이 경계를 벌써 풀었네. 어떻게 하게? 이제 내려가게? 다시 내려간대? 조심해야 돼. 고양이는 뭐 이 정도 높이는 괜찮지. 무서워. 근데 왜 무서워하냐? 무서워하는 것 같은데? 아니 이걸 어이구. 아직 고양이가 덜 됐구나. 이 정도 높이도 무서워해? 설마 이 높이 무서운 거 아니지? 무서워해. 발이 안 닿으니까 무서워해. 이거 지금 무서워하는 거야? 어떡해. 무서우면 어떡해. 아 귀여워. 또 올라온다. 내려줘? 바닥으로 내려줘 그럼? 귀여워. 어디까지 올라오는 거야? 처음 보는 세상이 궁금한가 봐요. 호기심으로 가득한 눈빛이 정말 귀여워요. 이제 내려가려면 내려가. 무서워하려나? 고양이들이 작업할 때마다 방해한다는 게 이런 거구나. 냄새를. 지금 한껏 경계 중이야. 지금 다 처음 보는 것들이니까 맞아. 수색하는 중이지. 근데 여기 나가면 또 엄청 경계하겠다. 나가서 공간이 또 많은데. 미지의 세계가 아직 많아. 그래도 여기가 그나마 사람 냄새 많이 나는 곳일 거야. 다른 데는 다 패럿들이 장악하고 있어. 맞아. 방 하나는 고슴도치가 먹고 있고. 우리도 페라탄테 장악 당한 거란다. 내려간다. 와 진짜 조용히 내려가. 그렇게 첫날 밤이 지나가고 다음날 맛동산과 감자를 채집해봤어요. 와우, 맛동산 등장이요. 건강해 상태. 진짜 맛동산 같아. 와우. 바바는 이렇게 입양 첫날을 무사히 잘 지냈다고 합니다. 그리고 마지막으로 바바를 어떻게 입양하게 되었냐면요. 바바는 가정분양을 받았는데요. 원래 키우시던 분이 길고양이를 한 마리 구조했는데 알고 보니까 임신 중인 고양이였고 그 고양이가 7마리의 새끼를 낳게 된 것이죠. 그 중에 첫째가 바로 바바입니다. 정말 좋은 타이밍에 좋은 기회가 생겨서 바바를 데리고 올 수 있게 되었어요. 기존에 키우고 있었던 제삐와 제호, 그리고 잠시 임보 중인 꼬미와 라미까지 총 4마리의 패럿과 잘 지낼 수 있도록 합사 훈련을 해야 하는데 부디 패럿들과 친하게 지내면서 잘 자랐으면 좋겠습니다.